أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲގެ ރަޙްމަތާއެކު އަޅުގަނޑުމެން މިރޭވެސް ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ ކުރިޔަށް ގެންދާ މި ސިލްސިލާގެ އާ ބަޔަކާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ޙަޔާތްޕުޅުގެ ވާހަކަތައް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދެވޭތޯ މި ބަލަނީ. އާދެ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު ކުރިޔަށް މި ގެންދަނީ. މިރޭ އެކަލޭގެފާނުގެ ޒުހުދުވެރިކަމާ ބެހޭ ގޮތުން، އަދި ހަމަ އެއާއެކު އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަމާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ޙިއްޞާ ކުރެވޭތޯ ބަލާނަން. އާދެ، އެކަލޭގެފާނަކީ ޒާހިދު ބޭކަލެއް، ޒުހުދުވެރި ބޭކަލެއްގެ ގޮތުގަ ޢިލްމުވެރިން މި ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ފުދޭ މިންވަރަށް ދިރިއުޅުމުގެ ކަންކަން ބެހެއްޓުން. އެހެން ކިރިޔާ ފުދިލާ މިންވަރަށް އެ ޙަޔާތުގެ އެންމެހާ ކަންކަން ބެހެއްޓުން. އެކަލޭގެފާނަކީ ތަވާޟުޢުވެރި ބޭކަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަވާޟުޢުވެރި ބޭކަލެއް. ވަރަށް އާދައިގެ ދިރިއުޅުމެއް އުޅުއްވާ ބޭކަލެއް ކަމުގަވަނީ. ހަމަ އެއާއެކު އެކަލޭގެފާނުގެ ފަރިއްކޮޅަކީ ވެސް ހަމަ ވަރަށް އާދައިގެ ފަރިއްކޮޅެއް ކަމުގަ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެ ވަޑައިގަންނަވާ ބޭކަލެއް. އެކަލޭގެފާނުގެ ހެދުންކޮޅު ތައްޔާރު ކުރައްވާފަ ވަނީ މި ހަމުން ކަމުގަ މިއަންނަނީ. ހަމަ އެއާއެކު އެކަލޭގެފާނުގެ ކޮނޑުފުޅުގަ އަބަދުވެސް ހަމުން ތައްޔާރު ކުރެވިފައިވާ މި ކީސެއް ފާޑު އެއްޗެއް ފެންއަޅާނެ ޤިރުބާއެއް އަބަދުވެސް އެ އަޅުވާފަ ވާކަމުގަވޭ. އެކަލޭގެފާނުގެ އެ ހައިބަތާ އެކުވެސް، އަދި ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ސަވާރުވެ ވަޑައިގަންނަވަނީ ޙިމާރަކަށް. ޙިމާރަކަށް ސަވާރުވެ ވަޑައިގަންނަވަނީ އާދައިގެ ނިކަމެތި ޙިމާރެއް. އަދި ހަމަ އެއާއެކުގަ އެކަލޭގެފާނަކީ ސަމާސާކޮށް އުޅުން މަދު ބޭކަލެއް ކަމުގަވަނީ. އެމަ މާ ގިނައިން ސަމާސާ ކުރައްވާ ބޭކަލެއް ނޫނޭ. އެކަލޭގެފާނުގެ އަނގޮއްޓިކޮޅެއްގަ ލިޔުއްވާފަ އޮވޭ، "كفى بالموت واعظا يا عمر." އޭ ޢުމަރޭ، މަރު ފުދެޔޭ ތިބާޔަށް ނަޞޭޙަތް ދޭނެ މީހެއްގެ ގޮތުގަ. މާނައަކީ، އަބަދުވެސް މަރުމަތިން ހަނދާންވާނެ ފަދައިން އެކަލޭގެފާނު އަނގޮއްޓިކޮޅުގަ ލިޔުއްވާފަ ވަނީ މިފަދައިން، "كفى بالموت واعظا." ހެޔޮ ނަޞޭޙަތް ދޭނެ ފަރާތެއް ކަމުގަ ފުދެޔޭ މަރު. އޭ ޢުމަރޭ. އެ މާނައަކީ އަބަދުވެސް މަރު މި ހަނދާންކޮށްދޭން، މަރު ހަނދާންވާނެ ގޮތަކަށް އެކަލޭގެފާނު މި ބަހައްޓަނީ. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ޚިލާފަތާ ޙަވާލުވުމަށްފަހުގަ އެކަލޭގެފާނު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، ބައިތުލްމާލުން ތިމަން ކަލޭގެފާނަށް ޙަލާލުވެގެން ދާނީ އެންމެ ދެ ހެދުމެއް. އެއީ ފިނިމޫސުމަށް ހެދުމަށް، ފިނިމޫސުމުގެ ހެދުމަކާ، ހޫނު މޫސުމުގެ ހެދުމަކާ. މާނައަކީ އަޅުގަނޑުމެންނަށް މި ފިނިމޫސުމާ ހޫނު މޫސުން ނާންނާތީ އަޅުގަނޑުމެންނަށް މާބޮޑަށް އެ ފާހަގަ ނުކުރެވިދާނެ. އެހެންނަމަވެސް ފިނިމޫސުން އަންނަ ތަނެއްގަ ހަމަ އެ ފިނިމޫސުމަށް ލާ ވަކި ޚާއްޞަ ހެދުންތައް އެބަހުރޭ. އެހެންވީމަ ފިނިމޫސުމަށް ޚާއްޞަ ހެދުމަކާ، ހޫނު މޫސުމަށް ޚާއްޞަ ހެދުމެއް، ދެ ހެދުމެއް ބައިތުލްމާލުން ތިމަންކަލޭފާނަށް ޙަލާލުވެގެން ދާނެ. އެނޫން އެއްޗެއް ޙަލާލެއް ނުވާނެ. މި ބަޔާން ކުރައްވާ މިއަންނަނީ. ހަމަ އެގޮތަށް ތިމަން ކަލޭގެފާނުގެ ކޮއްތަކީ އެއީ ޤުރައިޝް ވަންހާގެ މީހުންގެ ތެރެއިން އެންމެ އާދައިގެ މީހުންގެ ކޮއްތެއް ހުންނަންވާނެ. މި ޚަލީފާއެއް އިސްވެވަޑައިގަތުމަށްފަހު އެކަލޭފާނު މި ބަޔާން ކުރައްވަނީ. އެމަ ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނު އަހުލުންގެ ކޮއްތު ހުންނަންވާނީ ޤުރައިޝުންގެ އާދައިގެ އެ ޤުރައިޝުންގެ މީހެއްގެ ގޭގެ ކޮއްތު ހުންނާނެ ގޮތަށޭ. މާނައަކީ އެމީހުންގެ ތެރޭގަ ތިބި މުއްސަނދިންގެ ކޮއްތެއް ނޫނޭ ހުންނަންވާނެ. ހަމަ އެއާއެކު ތިމަން ކަލޭފާނަކީ މުސްލިމުންގެ ތެރެއިން ހަމަ ފިރިހެނެކޭ މި. މާނައަކީ ތިބޭފުޅުންގެ ތެރެއިން ހިމެނޭ މީހެކޭ. އެ މުޚާޠަބުކޮށް މި ބަޔާން ކުރައްވަނީ. އެމަ ޚަލީފާޔަކަށް ވީތީއޭ ކިޔާފަ އެކަލޭގެފާނުގެ އެ ބޮޑާކަމެއް ކިބުރުވެރިކަމެއް ނެތް، ތަވާޟުޢުވެރިކަން އަހަރުމެންނަށް މި ފެނިގެން މިދަނީ އެ ޒުހުދުވެރިކަމާއެކުގަ. އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އެ ފޮތެއްގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ޢަބްދުލް ޢަޒީޒް ބުން އަބީ ޖަމީލާ ބަޔާން ކުރެއްވިއޭ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެއްދުވަހަކު ހުކުރު ނަމާދަށް އެކަލޭގެފާނު ނުކުމެވަޑައިގަތުން ލަސްވިއޭ. މާނައަކީ ހުކުރު ވަގުތު ޖެހިވަޑައިގަތީ، އޭރު އެކަލޭގެފާނު މި ނަމާދަށް ނުކުމެވަޑައި ނުގަންނެވި، ލަސްވެވަޑައިގަތީ. މިސާލަކަށް އަޅުގަނޑުމެން ވިޔަ 12 ގަޑި 30 މިންބަރަށް އިމާމު މީހާ މި އަރަނީ، އެމަ އެދުވަހު މެންދުރު ވަގުތު ޖެހުނު އިރު އެކަލޭގެފާނަށް މިސްކިތަށް ވެދެވަޑައި ނުގެންނެވި، ލަސްވެއްޖެ. އެއާއެކު އެކަލޭފާނު ކޮންމެއަކަސް ލަހުން ވަޑައިގެން މިންބަރަށް އަރާ ވަޑައިގެން މީސްތަކުންގެ ކިބައިން އެކަމާ އެކަލޭފާނު މާފަށް އެދިވަޑައިގަންނަވަނީ. މާނައަކީ އެކަލޭފާނުގެ ޢުޛުރު ޤަބޫލު ކުރެއްވުމަށް ދަންނަވަނީ. އެކަލޭފާނު މި ދަންނަވަނީ ތިމަން ކަލޭގެފާނު ލަސްވީ މި ގަމީހާ ހެދިއޭ. އެކަލޭފާނު ތުރުކުރައްވާފައި ހުރި. މިނޫން އެހެން އެއްވެސް އެއްޗެއް ނެތޭ. މިނޫން އެހެން އެއްވެސް އެއްޗެއް ތުރުކުރާނެ އެހެން އެއްވެސް އެއްޗެއް ނެތޭ. އޭގަ ހުރި ފޮތި އަޅާފަ. އެތައް ތަނެއްގަ ފޮތި އަޅާފަ ހުރި. މި ހުދު ކުލައިގަ އޮތް އެހެމަ އެފަދަ ހާލެއްގަ މާނައަކީ އެ އެއްޗަކުން ފުއްދާލައިގެން އެކަލޭގެފާނުގެ އެ ދިރިއުޅުން އެކަލޭގެފާނު ބައްޓަން ކުރަމުން ގެންދެވި. ޖާބިރު ބުން ޢަބްދިއްލާހް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ތިމަންގެ އަތުގަ މި އެއްގަމު މަސްކޮޅެއް ހުއްޓަ ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް ފެނިވަޑައިގަތޭ. ފެނިވަޑައިގެން ސުވާލު ކުރެއްވިއޭ، އޭ ޖާބިރޭ، ތި ކޯޗެއް ހެއްޔޭ؟ ތިމަން ދެންނެވީމޭ، ތިމަން މި އެއްގަމު މަސް ކާހިތްވީއޭ. މަސް ކާހިތްވީމަ އެހެންވެ މަސްކޮޅެއް ގަނެލާންނޭ މިދަނީ. ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، ހަމަ ކާހިތްވާއިރަށް ހަމަ ގަންނަނީ ހެއްޔޭ؟ މަސްކޮޅެއް ހަމަ ކާހިތްވާއިރަށް ގޮސް ހަމަ ގަންނަނީ ހެއްޔޭ؟ މި އާޔަތަށް ބިރުވެތި ނުވަން ހެއްޔޭ؟ އަޙްޤާފް ސޫރަތުގެ 20 ވަނަ އާޔަތުގަ ﷲ މި ބަޔާން ކުރައްވަނީ، أَذْهَبْتُمْ طَيِّبَاتِكُمْ فِي حَيَاتِكُمُ الدُّنْيَا. ދުނިޔޭގެ ޙަޔާތުގަ ތިޔަބައިމީހުން ހުރިހާ ހެޔޮ ކަންތައްތަކެއް ދޫކޮށްލައިފި. އޭގެ އަސްލު މުރާދަކީ ބޭނުންހާ ކަންތައްތަކެއް ދުނިޔޭގަ ކޮށްގެން އުޅެގެން އެ އެންމެ ހެޔޮ ނުވެދާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ހަމަ ހިތަށް އަރާހާ އެއްޗެއް، ހިތަށް އެރީމަ ހިތަށް އަރާހާ އެއްޗެއް ބޭނުންހާ އިރަކު އެ ގަންނަ ކަމުގަ ވާނަމަ ނުވަތަ އެގޮތުގަ ބޭނުންވާ އެއްޗެއް ގަނެލާން ކައި އުޅޭ ކަމުގަ ވާނަމަ، މި ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ބަޔާން ކުރައްވާފައިވާ ފަދައިން މި ބިރު ނުގަންނަނީކަން އޭގެ ތެރެއަށް ވަދެގެން ހިނގައިދާނެ، ބިރު ނުގަންނަ ބައެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، ދުނިޔޭގެ އެ އުފަލާ އެ ހިތްހަމަޖެހުން އެބައޮތް ޝަރުޢުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައި އިމުގެ ތެރެއިން އެކަން ކުރުން. އަދި ހަމައެއާއެކު ﷲ ތަނަވަސްކަން ދެއްވި މީހާ، އެ ތަނަވަސްކަން އެމީހެއްގެ ދިރިއުޅުމުން ފެނިގެން ދިއުމަކީ ވެސް ހަމަ އެންމެ ރަނގަޅު ކަމެއް. ހަމަ އެއާއެކުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހާ ބެހޭ ގޮތުން ބަޔާންވެގެން އައިސްފަ މިއަންނަނީ، އެކަލޭގެފާނު ފަރިއްކުޅުވާ އުޅުއްވާ ކަމުގަ ވަނީ ގިނަ މި ރޮށި، އޭގެ ޖައްސާނެ އެއްޗެއް ވެސް ނުހުރޭ ގިނަ ފަހަރަކު. އަހަރުމެން މި ބުނާ ފަދައިން ލައިގެން ކާނެ އެއްޗެއް ވެސް ނުހުރޭ. ހަމައެކަނި އެ ރޮށިކޮޅެއް ނުވަތަ އެނޫން ވެސް އެ ކާނެ އެއްޗެއް މި ހުންނަނީ، އެއާ އެކުގަ ކާނެ އިތުރު އެހެން އެއްވެސް އެއްޗެއް ނުހުރޭ. މާނައަކީ އެންމެ ފުރިހަމަ ކެއުމެއް ނޫނޭ އެކަލޭގެފާނު ގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނު ފަރިއްކުޅުވާ އުޅުއްވީކީ. ހަމަ އެގޮތަށް އެންމެ ދަތި ދުވަސްވަރުގަ އެކަލޭގެފާނު މުޅިންހެން ވެސް ކައި އުޅުއްވީ ހަމައެކަނި ރޮށި، ހުސް ރޮށި. ހުސް ރޮއްޓާ ތެލާ، ރޮއްޓާ ތެލާ އެކަލޭގެފާނު، ޒައިތޫނު ތެލާ އެކަލޭގެފާނު ފަރިއްކުޅުއްވާ އުޅުއްވާ ކަމުގަވޭ. އާދެ، އެ ފަރިއްކުޅުވާފަ، ދެން އެކަލޭގެފާނު މި ވިދާޅުވަނީ އަމިއްލަޔަށް، بئس الوالي أنا إن شبعت والناس جياع. ވެރިޔަކަށް ހުރި މީހެއްގެ ގޯސްކަމާއި، ބަނޑުފުރާއޭ ތިމަން މިހުރީ ކައި، މީސްތަކުން އެ ތިބީ ބަނޑުހައި ހޫނުކަންމަތީގަ. މާނައަކީ އެހާވެސް ނިކަމެތި ކެއުމެއް ފަރިއްކުޅުވުމަށް ފަހުވެސް އެކަލޭގެފާނު އިޙުސާސް މި ކުރެވެނީ، އަދި އެކަލޭގެފާނު އެހެންވެއްޖެ މީސްތަކުންގެ ޙާލު އަދި އެއަށްވުރެ ގޯސްވެދާނެ ކަމަށް. ޢާމުއް ރަމާދާގަ އަނަސް ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ބަނޑުހައި ހޫނުވެގެން ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ބަނޑުފުޅުން އަޑު ކިޔާ ކަމުގަ. އަހަރުމެންވެސް މި ހައިބޮޑުވެގެން ގޮސް ބަނޑުން އަޑު ކިޔާ ގޮތްވޭ. އެގޮތަށް އެކަލޭގެފާނުގެ ވެސް ވޭ. އެ ދުވަސްވަރު ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން އެކަލޭގެފާނު ފަރިއްކުޅުވާ އުޅުނީ ރޮއްޓާ މި ޒައިތޫނު ތެލާ. އެކަލޭގެފާނަށް މި ޗީޒް ކަހަލަ އެއްޗެތި ކެއުން އަމިއްލަ ނަފްސަށް ޙަރާން ކުރެއްވި. ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވެފަ މިއަންނަނީ، ޢުމަރުގެފާނަކީ އެއީ ތިމަންމެންނަށްވުރެ ކުރިން އިސްލާމްވި ބޭކަލެއް ނޫނޭ. މާނައަކީ އިސްލާމް ކަމުގަ އެކަލޭގެފާނު ކުރިއަރާ ނުދެޔޭ. އަދި ހިޖުރަ ކުރުމުގަ ވެސް އެކަލޭގެފާނު ތިމަންމެންނަށްވުރެ ކުރިއަރާ ނުދޭ. އޭގެ މާނައަކީ ތިމަން ބޭކަލުންނަށްވުރެ ވަކި ކުރިން އެކަލޭގެފާނު އިސްލާމް ދީނަށް ވަދެވަޑައިގެން ހިޖުރަ ކުރައްވާފައެއް ވެސް ނުވޭ. އެހެން ނަމަވެސް، ތިމަން ބޭކަލުންނަށްވުރެ އެކަލޭގެފާނު ދުނިޔޭގަ ޒުހުދުވެރިކަމުގަ ކުރިއަރާ ދިޔަ. އޭގެ މާނައަކީ ދުނިޔޭގަ އެންމެ ޒުހުދުވެރި މީހުންގެ ތެރޭގަ އެކަލޭގެފާނު ހިމެނިވަޑައިގަތޭ. އަދި އާޚިރަތަށް އެދި އެންމެ ބޮޑަށް މަސައްކަތް ކުރެއްވި ބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނު ހިމެނިވަޑައިގަންނަވަ. އާދެ، ޤަތާދާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މިސްކިތުން ނުކުމެވަޑައިގަތެވެ. އެއާއެކު އެކަލޭގެފާނުގެ އަރިހުގަ މި މީހަކު ދިޔައޭ މީސްތަކުންގެ ތެރެއިން. އެހިނދު މަގުމަތީން އަންހެނަކު އިށީނދެ އިންތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތެވެ. ދެން އެކަލޭގެފާނު އޭނަޔަށް ސަލާން ދެންނެވިއޭ. އޭނަ އެކަލޭގެފާނަށް ސަލާމުގަ ރައްދު ދެއްވިއޭ. ނޫނިއްޔާ އެކަނބަލޭގެ އެކަލޭގެފާނަށް ސަލާމް ދެންނެވިއޭ. ދެން ދެންނެވުމާއެކު އެކަލޭގެފާނު އެކަނބުލޭގެ ސަލާމަށް ރައްދު ދެއްވި. ކޮންމެއަކަސް އެ ދެ ބޭކަލުންގެ ދެމެދުގަ އެ ސަލާން ކުރެވިގެން ދިޔަކަން މިތާނގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އެއަށްފަހު އެބޭކަނބަލަކު މި ވިދާޅުވަނީ، އޭ ޢުމަރޭ، ކަލޭގެފާނު ތިވަނީ އަހުދު ކަށަވަރު ހިއްޕަވާފައެއްނު ހެއްޔޭ؟ މާނައަކީ ޚަލީފާއެއްގެ ގޮތުގަ މީސްތަކުންގެ ކަންތައްތަކާ ހަވާލުވެފައި. ޢުކާޒުގެ ބާޒާރުގަ ކަލޭގެފާނަކީ ޢުމައިރެއް، ކުޑަކުޑަ ޢުމަރެކޭ. ކުޑަކުޑަ ޢުމަރެކޭ. ކުޑަކުދިންނާއެއްކޮށް ސަކަރާތް ޖަހާ މި ތަޅާ، މި ވާދަޔަށް އަޑަކަތުކޮށް އުޅުނު، ހިފާ އުޅުނު ކުއްޖެކޭ ތިޔައީ. އެއަށްފަހުގަ ޢުމަރު ކިޔާ ނަން ދެވުނޭ. މާގިނަ ދުވަސްތަކެއް ނުގޮސް އަމީރުލް މުއުމިނީނަކަށް ވެސް ވީއޭ. ﷲއާ މެދުގަ ރައްޔިތުންނާ މެދު ތަޤްވާވެރިވާށޭ. މަރުވެދާނެ ކަމަށް ބިރުގަންނަ މީހާ އޭނާ ކުރަން ހުންނަ ކަންތައްތައް ފާއިތުވެދާނޭތީ ބިރުގަންނާނެ. މާނައަކީ މަރުމަތިން އަބަދުސް ހަނދާން ކުރާ މީހާ އޭނާ ކުރަން ހުންނަ ހެޔޮ ކަންތައްތައް މަތިން ހަނދާންކޮށް، އެ ކަންތައްތައް އޭނާ ނުކުރެވި ހިނގާދާނެތީވެ އެކަމުގެ ބިރު އޮންނާނެ. އަބަދުސް ހެޔޮ ކަންތައްތައް ކުރުމަށް އެފަދަ މީހާ ހަނދާން އާކުރާނެ. އެހިނދު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރައްވަން ފެއްޓެވި. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރައްވަން ފެއްޓެވި. ދެން އެކަލޭގެފާނުގެ އަރިހުގައި ވަޑައިގެންނެވި މީހަކު މި ދަންނަވަނީ، ޢުމަރުގެފާނުގެ މައްޗަށް ކަނބުލޭގެ ބަސް ބުނަނީ ހެއްޔޭ؟ ބަސް ބުނެފަ އަދި އެކަލޭގެފާނު ރޮއްވާލެއްވީނު ހެއްޔޭ ތިޔަ؟ ބަސް ބުނެފަ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ދޫކޮށްލާށޭ ކަމަނާ. އެކަމަނާޔަށް އެއްވެސް އެއްޗެއް ވިދާޅު ނުވާށޭ. ތިބާއަށް އެނގޭ ހެއްޔޭ އެއީ ކާކުކަން؟ ވިދާޅުވަނީ އެއީ ޚައުލާ ބިންތު ޙަކީމޭ. ޚައުލާ ބިންތު ޙަކީމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑު މަތިން އެކަމަނާގެ އަޑު އެއްސެވި ކަމަނާ. ސޫރަތުލް މުޖާދަލާގަ އަންނާނެ، قد سمع الله قول التي تجادلك في زوجها وتشتكي إلى الله. އަދި އެކަމަނާގެ ފިރިމީހާގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އެ ދެންނެވި ވާހަކަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސިއްރު ނުވެ، ވަންހަނާ ނުވެ އެއްވެސް ކަމެއް. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވީ، ތިމަން ކަމަނާ އޭރު ހުންނެވީމޭ އެ ގަނޑުވަރުގެ ތެރޭގަ. އެ ގަނޑުވަރުކޮޅު ތެރޭ، ގަނޑުވަރޭ ދެންނެވީމަ މީކީ މި ޒަމާނުގަ މިހިރި ކަހަލަ ގަނޑުވަރެއް ނޫން އެއީކީ. އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކޮށްލެވިދާނެ އެ ތަނުގެ ކުޑަބޮޑު މިން. ބައެއް ރިވާޔަތްތަކުގަ އެކަލޭގެފާނު ނަމާދަށް ހުންނަވާއިރު ސަޖިދަ ޖައްސަވަންވީމަ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަލައްޕަވާފަ އޮންނެވިއްޔާ، ފައިންޕުޅުގަ ހިއްޕަވާ ނަންގަވާ އެއްފަރާތަށް ޖައްސަވާފައި އެކަލޭގެފާނު ސަޖިދަ ޖައްސަވަނީ. އެހާވެސް ގޭތެރޭގެ ޖާގައިގެ ގޮތުން ބުނާ ކަމުގަ ވާނަމަ ތާރެއް. ތިމަން ކަމަނާ ހުންނެވީ އެތާ ތެރޭގައި. އެހިނދު މިދެންނެވި ޚައުލާ ބިންތު ޙަކީމް ވަޑައިގެން އެކަމަނާގެ ފިރިމީހާގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވި. ތިމަން ކަމަނާޔަށްވެސް ނޭނގުނޭ އެކަމަނާ ދެންނެވި ކީކޭ ކަމެއް. އެހެންނަމަވެސް ހަތް އުޑުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްސަވާ ބަސް ވަޙީ ކުރެއްވި. قد سمع الله، قد سمع الله قول التي تجادلك في زوجها. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސިއްރުން ވަންހަނާކޮށް އަހަރުމެންނަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް، ބުނެވޭނެ އެއްވެސް ބަހެއްވެސް ނެތް. އެއަށްފަހު ދެން މި ވިދާޅުވަނީ އެއީ، ހަތް އުޑު މަތިން އެކަމަނާގެ އަޑު އެއްސެވި ކަމަނާއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާގެ އަޑު އެއްސެވި ކަމަނާއޭ. އެހެންވީމަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވެސް އެކަމަނާގެ ބަސް އަޑުއަހާނެ. އެކަމަނާގެ ބަސް އަޑުއަހާނަމޭ. އެކަލޭގެފާނު ޚަލީފާއެއް ވީތީވެ، މީ ޚަލީފާއެއް ވިދާޅެއް ނުވޭ. އާދެ، ރޭގަނޑު އަނދިރިވީމާ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ނުކުމެވަޑައިގަންނަވަނީ. މި ނުކުމެވަޑައިގަންނަވާ މަންޒަރު މި ފެންނަވަނީ ޠަލްޙާ ރަޟިޔަﷲ ޢަންހު. ޢުމަރުގެފާނު ނިކުމެވަޑައިގެން ގޮސް ގެޔަކަށް މި ވަންނަނީ. ގެޔަކަށް ވަދެފަ، އެގެއިން ނުކުމެ، އަނެއްކާ ގޮސް އެހެން ގެޔަކަށް އެބަ ވަދެވަޑައިގެން، އެގެޔަކުން ނުކުމެވަޑައިގަންނަވާ. ދެން ޠަލްޙަތުގެފާނަށް ފެނިވަޑައިގަންނަވާ އެބަ ޢުމަރުގެފާނު ކޮންމެ ރެޔަކު މިގޮތަށް މި ކަން ކުރައްވަނީ. އަހަރުމެން ނަމަވެސް ކިހިނެއް ވާނެ ދެން؟ މީހަކު ރޭގަނޑު ތާކުން ނުކުންނަންޏާ، މާ ދަންގަޑިއެއްގެ ތާކުން ނުކުންނަންޏާ ކިހިނެއް ވާނެ؟ އެމީހަކާ މެދުގަ އަހަރުމެން ހީކުރާނެ ކޮންމެސް ގޯސްކޮށް ގިނަ ފަހަރަށް ހީކުރެވޭނެ. އެކަލޭގެފާނުގެ، ޠަލްޙަތުގެފާނު ހިތްޕުޅުގަ ވެސް އަސްލު ޢުމަރުގެފާނާ މެދުގަ މި ނުރަނގަޅު ގޮތަކަށް ވިސްނިވަޑައިގަނެވުނީ. އެހެންވީމަ ކުށް ހީ ކުރެވޭ އަހަރުމެންނަށް ވެސް. އެއީ އަހަރުމެން ވަރަށް ބޮޑަށް ދުރުހެލި ވާންޖެހޭ ކަމެއް. އަހަރުމެންނަށް ނޭނގި، އަދި އެ ހިނގާދިޔަ ކަމެއްވެސް ހަގީގަތްވެސް ނޭނގި، ހަމަ ތިބެ ފެންނަ މަންޒަރުގެ މައްޗަށް އަވަހަށް ހުކުމް އިއްވާލެވޭ. މިސާލަކަށް، ކަމެއްގެ ތުހުމަތުގަ މީހަކު ހައްޔަރުކޮށްފާނެ. މިސާލަކަށް ބަޔާނެއް ނަގަން ވެސް. މީހަކު ގެންގޮސްފާނެ ބަޔާނެއް ނަގަން. ދެން އެހިސާބުން އަހަރުމެންނަށް ބައެއްފަހަރަށް އެމީހާ ބޮލަށް އެއްކަލަ ކަންތައް ވެސް ނިންމާލެވޭ. ޕޮލިހުން ގެންދިޔަ ކުރީ ދުވަހު އަޅުގަނޑު ވެސް މިތަނަށް މީހަކު ހީސްލީމަ ބަޔާން ނަގަން. މިސާލަކަށް އެކަން އެނގުނު މީހާ ބުނާނެ، އެ މަންޒަރު ފެނުނު ނަމަ، ފޮޓޯ ނަގާ މީހަކު ފޮޓޯ ނަގާފަ މި ފޭސްބުކަށް ވެސް ލާފާނެ، އިސްލާމް މަރުކަޒުގެ އިމާމް ޕޮލިހަށް ހާޒިރުކޮށްފި. ކޮށްފާނެތާ މާ. ފެނުނު މީހަކު ފެނިއްޖެ ފޮޓޯ، އެ މަންޒަރު ފެނުނު ނަމަ ކޮށްފާނެ. މި އެފަދަ ޒަމާނެއް މިއޮތީ. އެމަ ދަންނަވަން މިއުޅެނީ ކަންކަމުގެ ހަގީގަތް އަހަރެމެން ބަލަން ޖެހޭ. ކަންކަމުގެ ހަގީގަތް ނުބަލާ އެ ވާހަކަތައް ދެކެވުނީމަ ގިނަ ފަހަރަށް ތިމާވެސް ފަޟީޙަތްވޭ. ތިމާވެސް ބޭޒާރުވޭ. ކަންކަން އޮންނަ ގޮތް ނޭނގި، ކަންކަމުގެ ވާހަކަ ދެކެވުނީމަސް ބައެއް ފަހަރަށް ކިހިނެއް ވަނީ؟ ފަޟީޙަތްވެ ބޭޒާރުވޭ. ވަރަށް ގިނަ ފަހަރަށް މި ޝޭޚުންގެ ދަރުސްތަކުގަސް ބޭނުންކުރާ ވާހަކައެއް އޮންނާނެ. އަލަށް މަހަށްދިޔަ މީހާގެ ވާހަކަ. އަޑުއައްސަވާފަ އޮންނާނެ ތިބޭފުޅުން. އޭނަ އަލަށް މަހަށް މިދިޔައީ. މަޖާ ކުޑަކޮށް ހިނިއަންނަ ކަމެއް އޮންނާނެ މީގެ. އަލަށް މަހަށް މިދިޔައީ އެދުވަހު ކަނޑުވަނީ. ދޯނި ފެތިގެން ބަންޑުން މި ޖަހަނީ. ދެން އެމީހަކު އަތުޖެހުނު އެއްޗެއްގަ އެމީހަކު ސަލާމަތްކަން ހޯދަން ވެގެން އޭގަ މި ތިބި، ފަތަ ފަތާ މި ތިބި. އެތަން އިރަކު ގޮސް ދިޔާމަ އޭނާ ކެޔޮޅާ ކައިރިވެލާފަ މި ބުނަނީ ކެޔޮޅާ، ކޮންއިރަކު ހެއްޔޭ މަސް ބާނާނީ؟ އަލަށް މަހަށް ދިޔަ މީހާ. އެއީ އޭނަ މި ސިފަކުރެވުނީ، މީ މަހަށް އައިސް ހަމަ ކޮންމެ ދުވަހަކު އުޅޭ ގޮތެއް. އޭނައަކަށް ނޭނގޭ. މިހާރު އޭނައަކީ ކިހާވަރެއްގެ މީހެއްކަން މި އެނގުނީ ކީއްވެގެން؟ އޭނަ އެ ސުވާލެއް ކުރީމަތާ. އެއްޗެއް ނާހާ ހުރި ނަމަ އަދި އޭނައަކީ ކިހާވަރެއްގެ މީހެއްކަން ވެސް ނޭނގޭނެ. އެއްޗެއް ނުބުނެ ހުރުން މާ ރަނގަޅޭ ބައެއްފަހަރު. އެހިސާބުން ކެޔޮޅަށް އެނގިއްޖެ މީ ބޮޑު ޖާހިލެއްކަން މިއައީ. މީނައަކަށް މި މަސްވެރިކަމާ ބެހޭ އެކައްޗެއް ވެސް ނޭނގޭކަން. އެމަ ބައެއްފަހަރަށް ހުންނާނެ ބައެއްކަހަލަ ކަންކަމާ މެދުގަ އަހަރެމެން ވާހަކަތައް ދެކެވޭއިރު ވެސް މިދެންނެވިހެން ވިސްނަން އެބަ ޖެހޭ. ކޮންމެއަކަސް ޢުމަރު ރަޟިޔަﷲ ޢަންހު ރޭގަނޑު މިގޮތަށް ގެޔަށް ވަދެ ނުކުންނާތި، ގެޔަކަށް ވަދެ، އެންމެ ގެއެއް ނޫން، އެއް ގެޔަށް ވަދެފަ އަނެއްކާ އެހެން ގެޔަކަށް އެބަ ވަދެ ނުކުމެ ހައްދަވާ ޢުމަރުގެފާނު. ޠަލްޙަތުގެފާނު ހެނދުނު ވީމަ މި ވަޑައިގަންނަވަނީ އެގެޔަށް. ތީރުގަ ލޯފަން ނުކުޅެދޭ އަންހެނެއް އެތާ މި އޮންނަނީ. މާނައަކީ އަމިއްލަ ހާލާގެން ވެސް ތެދުވެ ނޫޅެވޭ ލޯފަން އަންހެނެއް މި އޮންނަނީ. ދެން ސުވާލު މި ކުރައްވަނީ، މިތަނަށް އެ އަންނަ މީހާއީ ކީއްކުރަން އަންނަ މީހެއް ހެއްޔޭ؟ ގަސްތަކީ ކާކު؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު. ގަސްތަކީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު. އެ މިތަނަށް އަންނަ މީހާއީ ކީއްކުރަން އަންނަ މީހެއް ހެއްޔޭ؟ ދެން އެ އަންހެން މީހާ މި ޖަވާބު ދެނީ، އޭނަ އަންނަނީ، މިތަނަށް އަންނަ މީހަކު އަންނަނީ ތިމަންނަޔަށް އެހީތެރިވެދޭށޭ. ތިމަންނަގެ އެންމެހާ ކަންތައްތައް ކޮށްދެނީ އޭނައޭ. މިތަނުގަ ހުރި އުކާލަން ޖެހޭ އެއްޗެއް ހުއްޓަސް އެ އެއްޗެއް ހިފާގެން މި ގެންގޮސްދެނީ، ކާއެތިކޮޅު ގެނައުމާ ހުރިހާ ކަމެއް ކޮށްދެނީ އޭނަ. ކާކު ވާހަކަ މި ދައްކަނީ؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން އަސްލު މި އެކަމަނާގެ ކަންތައްތައް ބަލަހައްޓަވަމުން ގެންދަވަނީ. އެއަށްފަހު ޠަލްޙަތުގެފާނު އަމިއްލަފުޅަށް މި ވިދާޅުވަނީ، ޢުމަރު ފަހަތުން ހޭ ދުވަނީ، އަމިއްލަ ނަފްސަށް މި ވިދާޅުވަނީ. އަމިއްލަ ނަފްސަށް އެކަލޭފާނު މި ދެރަ އިހުސާސް ކުރެވިގެން މި ވިދާޅުވަނީ، ޢުމަރުގެފާނުގެ ފަހަތުން ހޭ ޠަލްޙަތޭ، ޢުމަރުގެފާނު ފަހަތުން ހޭ ކަލޭގެފާނު ތިދަނީ، އެކަލޭގެފާނަށް ފާރަލާން. ކަލޭގެފާނު ތި ކާކު ހެއްޔޭ؟ ޢުމަރުގެފާނަށް ފާރަލާން. އިންސާނެއްވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަމަ ކޮންމެ ފަދަ ކަންތައްތަކެއް ވެސް އެއީ ފެނިދާނެ ކަންތައް. އެހެންނަމަވެސް އަޅުން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަބަދުވެސް އަނެކުންނާ މެދުގަ އަހަރަމެން ވެސް ހެޔޮކޮށް ވިސްނަން އެބަޖެހޭ. ގޯހެއް ނުފެންނަހާ ހިނދަކު. މިސާލަކަށް، ތުހުމަތެއްގަ މީހަކު ހައްޔަރު ކުރި. އަދި އޭނަ ކިބައިން ސީދާ އެކަން ކުރިކަން ނޭނގެ. ޝަރީޢަތަށް އެކަން ސާބިތު ނުވާހާ ހިނދަކު އެމީހަކީ ވެސް ޝަރީޢަތު، ޝަރުޢީ ހަމައިގަ ވެއްޖިއްޔާ، އެއީ ބަރީއަވެގެންވާ މީހެއް އޭނަ މައްޗަށް ސާބިތު ނުވާހާ ހިނދަކު. އެހެންނަމަވެސް މިދެންނެވިހެން ބައެއްފަހަރަށް ހަމަ އެކަހަލަ ކަންކަން އެބަ ހިނގައި. ހަމަ ކުރިންވެސް ދެންނެވިހެން މިސާލަކަށް ވައްކަމެއް މި ހިނގި. މި މިސްކިތުން ވައްކަމެއް ހިނގި. މިސާލަކަށް އަޅުގަނޑުމެންގެ އެއްޗެތި އެބަހުރޭ މިތާ މިހިރަ މި ސައުންޑް ރޫމުގަ. ހުއްޓަ އެއިން އެއްޗެއް ގެއްލުނީ. ދެން ޢަބްދުﷲ ބެޔާ ހުސޭނު ބެޔާ މި މީސް މީހުން މީ އެންމެ ކައިރިން މިތާ ތިބޭ މީހުން. ޢަބްދުﷲ ބެ ގެންގޮސްދާނެ، ގެންގޮސް ސުވާލެއް ކޮށްލަން ގެންގޮސްދާނެ. އެހާ ހިސާބުން އެއްކަލަ ބަލާ މީހާ ބަލާފާނެ، އެއްކަލަ ބޮޑުވަގު މުލިވަގު ޢަބްދުﷲ ޖަހާފަ ފޯސް ޖަހާފާނެ. ކޮށްފާނެނު. މިއީ މި ހާލަތަކީ. އެހެމަ އަހަރެމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. ކަންކަން އެ ރަނގަޅަށް ބަލާ އޭގެ ހަގީގަތް. އެހެންވެ، އަސްލު ޤުރްއާނުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްފަ އޮންނަނީ، إن جاءكم فاسق بنبإ فتبينوا. މީހަކު އަދި ވާހަކައެއް އައިސް ބުންޏަސް އޭގެ ދޮގުތެދު ނުބަލާ އެ ވާހަކައެއް އެހެން މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދީގެން ވެސް ނުވާނެ. އެއީ އަމާނާތެއް. މީހަކު ބުނާ ވާހަކަ ތިމާޔާ ހަމަޔަށް ވާސިލުވުމަށް ފަހު އެ ތިމާ އަތުގައި އޮތް އަމާނާތެއް. އެ އަމާނާތް އޭގެ ޙައްޤުވެރިންނާ ހަމަޔަށް ދާން ޖެހޭނެ. ދާން ނުވާ މީހަކާ ހަމަޔަށް ގޮއްސިއްޔާ ގޯސްވާނެ. އެމެ ވިސްނަން ޖެހޭނެ ކަމެއް. އާދެ، ޢުމަރު ބުނުލް ޚައްޠާބާ ބައްދަލުވެވަޑައިގަންނަވަނީ ޢިރާޤުން އައި ވަފްދެއް. އަލް އަޙްނަފް ބުން ޤައިސް ހިމެނިވަޑައިގަންނަވާ ވަފްދެއް މި ހޫނުގަދަ ދުވަހެއްގަ. އެ ދުވަހު މި ފެނިވަޑައިގަންނަވަން އަޅުގަނޑު ކުރީ ދުވަހު ކިޔާދިން ހާދިސާ މިތާނގަ ވެސް މި އަންނަނީ. ހޫނުގަދަ ދުވަހެއްގެ އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ރިދާކޮޅު، އެކަލޭގެފާނުގެ ގަޔަށް އަދި އެކަލޭގެފާނު ގެންދަވާ ދެ މި ޖަމަލުގެ މައްޗަށް އަޅުއްވައިގެން އެ ގެންދަވަން ވެގެން. ދެން އެބޭކަލުންގެ ތެރެއިން ބަޔަކު އައިސް މި ދަންނަވަނީ ތިމަންމެން އަތަށް ދޭށޭ. ދަންނަ ނޫނެކޭ، ތިމަން ކަލޭގެފާނެ މި ގެންދަވާނެ. ތިމަން ކަލޭގެފާނެ ގެންދަވާނެ މީ ޞަދަޤާތަށް ލިބިފައި އެއްޗެކޭ، މީގާ ޔަތީމުންގެ ޙައްޤު އެބައޮތޭ، މީ ހުވަފެން އަންހެނުންގެ ޙައްޤުތައް އެބައޮތޭ، މިސްކީނުންގެ ޙައްޤުތައް އެބައޮތޭ. ދެން އޭގެ ތެރޭ މީހަކު މި ދަންނަވަނީ، އޭ އަމީރުލް މުއުމިނީނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް ފާފަ ފުއްސަވާ ދެއްވާނެ. ފަހެ ކަލޭގެފާނުގެ ތިތިބަ އަޅުންގެ ތެރެއިން އަޅަކަށް އެކަމަށް އަމުރު ކުރި ނަމަ ފުދުނީހެއް ނޫން ހެއްޔޭ ތިކަން ކުރަން؟ ކަލޭގެފާނު ތި އަޅުންގެ ތެރެއިން އަޅަކަށް ތިކަމަށް އަމުރު ކުރިނަމަ ފުދުނީ ނޫން ހެއްޔޭ؟ އެހިނދު މި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށްވުރެ ދެން ބޮޑަށް، އެޔަށްވުރެ ބޮޑަށް އެކަން ކުރާނެ ކޮން އަޅެއް ހެއްޔޭ؟ ކާކު ހެއްޔޭ މިކަން ކުރަން އަންނާނެ ތިމަން ކަލޭގެފާނަށްވުރެ؟ އެހެން ތިމަން ކަލޭގެފާނަކީ ﷲގެ އަޅެކޭ. ތިމަން ކަލޭގެފާނަށް އެންމެ ޙައްޤުކަން ބޮޑު އެކަން ކުރައްވަން. އާދެ، ކޮންމެއަކަސް އެކަލޭގެފާނު ދެން މި ބަޔާން ކުރައްވަނީ، މީސްތަކުންގެ ކަންކަމާ ޙަވާލުވާ މީހުން އެމީހެއްގެ މައްޗަށް ވާޖިބުވެގެންދާނެ، އެ އަމާނާތްތައް އޭގެ ފުރިހަމަ ގޮތުގަ އަދާކުރަން. ހަމަ އެއާއެކުގަ އަޅުމީހާވެސް ވެރިމީހާޔަށް، އޭނަގެ ސައްޔިދަށް، ސާހިބު މީހާޔަށް ނަސޭހަތްތެރިވާން ޖެހޭނެ. ހެޔޮ ބަސް ބުނަން ޖެހޭނެ. އާދެ، އެކަލޭގެފާނުގެ މި ތަވާޟުޢުވެރިކަމުގެ ވާހަކައިގެ އަދިވެސް ވަރަށް ގިނަ ވާހަކަތައް އެބަ ހުރިމެ. އާދެ، އެހެމަ އިތުރު ވާހަކަތަކާއެކުގަ އިންޝާﷲ އަންނަ ހަފްތާގަ ހަމަ ތިބޭފުޅުންނާ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ބައްދަލު ކުރާނަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން މި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ އަހަރުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއް ކަމުގަ ލެއްވުން. އަދި ހަމަ އެއާއެކުގަ މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަނެ، އަހަރުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތް ހެޔޮގޮތުގަ ހޭދަކުރަން މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން ވާހަކަކޮޅު ނިންމާލާނެ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم.